ជីវประวัติសង្ខេបរបស់លោកម៉មស៊ូណងដូលោកម៉មស៊ូណងដូជាកូនខ្មែរកើតនៅថ្ងៃទី13ខែកុម្ភៈឆ្នាំ1942នៅឃុំកំពង់សៀមស្រុកកំពង់សៀមខេត្តកំពង់ចាមឪពុកឈ្មោះម៉មសុតជាមេធាវីស្រុកកំណើតនៅស្រុកកោះសូទិនខេត្តកំពង់ចាមនិងម្ដាយឈ្មោះអៀមអ៊ូចស្រុកកំណើតនៅខេត្តបាត់ដំបងលោកម៉មស៊ូណងដូមានបងប្អូន9នាក់ប្រុស4នាក់ស្រី5នាក់ហើយលោកម៉មស៊ូណងដូជាកូនទី3លោកម៉មស៊ូណងដូបានចាក់ចេញពីប្រទេសកម្ពុជាទៅប្រទេសបារាំងក្នុងឆ្នាំ1964គោលបំណងចង់រៀនសូត្រផ្នែកថតរូបថតខ្សែភាពយន្តនិងសោតទស្សន៍នៅឆ្នាំ1964ដល់ឆ្នាំ1968លោកម៉មស៊ូណងដូបានធ្វើការផ្នែកគីមីវិទ្យានៅរោងចក្រថ្នាំលាបផ្ទះវ៉ាឡង់ទីនប្រទេសបារាំងនៅឆ្នាំ1968ដល់ឆ្នាំ1970លោកម៉មស៊ូណងដូបានចូលរៀននៅសាលាបច្ចេកទេសផ្នែកថតរូបនិងថតខ្សែភាពយន្ត Vogira ទីក្រុងប៉ារី15ប្រទេសបារាំងនៅឆ្នាំ1970ដល់ឆ្នាំ1973លោកម៉មស៊ូណងដូបានទទួលសញ្ញាបត្របរិញ្ញាបត្រផ្នែកសង្គមវិទ្យាសញ្ញាបត្រផ្នែកថតរូបខ្សែភាពយន្តនិងសោតទស្សន៍នៅសាកលវិទ្យាល័យទីក្រុងប៉ារី18ប្រទេសបារាំងនៅឆ្នាំ1973ដល់ឆ្នាំ1975លោកម៉មស៊ូណងដូបានធ្វើជានាយកនៅក្រុមហ៊ុនសេដឹមផ្នែកខាងបោះពុំផ្សាយនៅទីក្រុងប៉ារី6ប្រទេសបារាំងនៅឆ្នាំ1975ដល់ឆ្នាំ1978លោកម៉មស៊ូណងដូបានក្លាយជាអគ្គនាយកទទួលខុសត្រូវផ្នែកបោះពុំផ្សាយនៅក្រុមហ៊ុន Open នៅទីក្រុងប៉ារី9ប្រទេសបារាំងនៅឆ្នាំ1978ដល់ឆ្នាំ1994លោកម៉មស៊ូណងដូបានធ្វើជាអគ្គនាយកប្រតិបត្តិនៅក្លឹបនិងភោជនីយដ្ឋានក្រុមហ៊ុនអប្សរានៅទីក្រុងប៉ារី4ប្រទេសបារាំងនៅពេលនេះនាងខ្ញុំសូមជម្រាបជូនបន្តនៅប្រវត្តិលោកម៉មស៊ូណងដូពេលលោកវិលត្រឡប់មកមាតុភូមិកំណើតរបស់លោកវិញដូចតទៅក្នុងរយៈពេល30ឆ្នាំដែលលោកបានតស៊ូក្នុងជីវិតនៅប្រទេសបារាំងលោកម៉មស៊ូណងដូក៏បានបដិញ្ញាចិត្តត្រឡប់មករស់នៅមាតុភូមិកំណើតខ្លួនវិញនៅឆ្នាំ1994នៅឆ្នាំ1996លោកម៉មស៊ូណងដូជាស្ថាបនិកនិងជាប្រធានស្ថានីយវិទ្យុមួយឈ្មោះថាវិទ្យុសំបុកឃុំសំឡេងប្រជាពលរដ្ឋត្រង់ត្រង់ព្រះពុទ្ធសាសនានៅឆ្នាំ1997ដល់ឆ្នាំ2001លោកម៉មស៊ូណងដូជាប្រធានគណៈបកសំបុកឃុំសង្គមប្រជាធិបតេយ្យប៉ុន្តែគណៈបកត្រូវបានរំលាយចោលនៅពាក់កណ្ដាលឆ្នាំ2001នៅឆ្នាំ2010លោកម៉មស៊ូណងដូបានបង្កើតជាសមាគមមួយឈ្មោះថាសមាគមអ្នកប្រជាធិបតេយ្យបច្ចុប្បន្នលោកម៉មស៊ូណងដូជាប្រធានគណៈបកសម្បុកឃុំសង្គមប្រជាធិបតេយ្យអញ្ញាប័ណ្ណវិទ្យុសម្បុកឃុំត្រូវបានដកហូតនៅថ្ងៃទី7ខែកញ្ញាឆ្នាំ1998ក្រសួងព័ត៌មានបានបញ្ជាឲ្យបញ្ឈប់ការផ្សាយជាបន្ទាន់ដោយសារតែវិទ្យុសម្បុកឃុំបានគាំទ្របាតុកម្មប្រឆាំងទៅនឹងការបោះឆ្នោតហើយក្រសួងព័ត៌មានក៏បានដកហូតអញ្ញាប័ណ្ណវិទ្យុសម្បុកឃុំផងដែរនៅថ្ងៃទី1ខែមីនាឆ្នាំ1999ទើបវិទ្យុសម្បុកឃុំបានចាប់ផ្ដើមផ្សាយឡើងវិញក្រោយពីគណៈបកប្រជាជនកម្ពុជានិងគណៈបកហ៊ុនស៊ិនពេជ្របង្កើតរដ្ឋាភិបាលថ្មីមួយវិទ្យុសំឡេងសហរដ្ឋអាមេរិក VOA និងវិទ្យុអាស៊ីសេរី OFA នៅថ្ងៃទី1ខែកញ្ញាឆ្នាំ1999លោកម៉មស៊ូណងដូបានទទួលផ្សាយផ្ទាល់វិទ្យុសហរដ្ឋអាមេរិកចំនួន2គឺវិទ្យុសំឡេងសហរដ្ឋអាមេរិក VOA
นึ่งวิทยุอาซีเซรีโอเอฟเอในทั้งไอติมาเผยบุญขายตัวลาชน้ำปีปอนปีรถทับปีบาลบ้านบรรจบกาบไซต์ตัววิทยุสำเร็จสหรัฐอเมริกวีโอเอนึ่งวิทยุอาซีเซรีโอเอฟเอโดยซาใต้ปมเบียนการอนุญาตปีกระทรวงกาบอร์เตรถหดหมกดอทั้งไอติดับมวยขายกระดาษชน้ำปีปอนใบเติบวิทยุสำเร็จสหรัฐอเมริกตั้งปีบานไซลังวิงตามระลอกเทียดอากาศวิจุสมบกมุมกรรมวิธีขมายจุยขมายนึกคายกงเพะชนะมวยป้อนประมุนรอยกายสับประมปีลูกมอมสูนองดูบานจับดำบังการกรรมวิธีมวยหาท้ากรรมวิธีขมายจุยขมายสำหรับจุยโรคการเงียจูนดอลประเชียปรอดนึ่งช่วยส่งครูประชีพบรอดไกรกรอตุรกุฎดัดบายจัชโจรีจนปิกาหนึ่งเนี่ยเมียนจุมงือระหดบอกดอสับไงนี่วิจุสมบกขมุมตัวตัวรองครูดอยรอดประหาชนำมวยป้อมประมวลร้อยไกสับประมปีหนึ่งไงตีประมตีประมวยไข่กะกระดาชนำมวยป้อมประมวลร้อยไกสับประมปีมีนรถประหาโรเวียงคณะปะประชาชนกัมพูชีนึ่งคณะปะฟุนเซนเปกโยที่รถบอสรถทับปีบ้านมวยกรมบ้านโจลมกบอมพลายอุปกรณ์รถบอสวิจุสมบุกขมุมหายบ้านโจลมกกำติดนึ่งโปรโมลยกรถบอสปลาปลาเมียนดำไลมวยจำนวนนึกน้องลมเนยทานเล็กสายสับประมวยพลอยสำดัดปันสังกัดบางแรงขั้นโดนปิงริจิตเทนีพนมปิงสมัตพอลบ้านกอสางในไข่เมซาชนำมวยป้อนประบุนร้อยไก่สับประบุนดอลชนำปีป้อนลูกม่อมโซนองดูบ้านกอสางซาลาเรียนมวยขนมเมียนใบบรรทุกเทวอมปีทมอเปราะกระเบื้องดอยซาแต่ขมิ้นซาลาเรียนแต่มาดองเกิดขึ้นกบมาระกบมาไรแตงลูองกอยเรียนในกราวมลุกดามเชื้อในวัดดองตุงสถิตในภูมิดองตุงคมดำบกปัวสรกองกอเจยคาดกำปดในค่ายมักราชนำปีป้อนดอกใบในเปิดได้ลูกม่อมสูนองดูกองปุ้งจวบในขนมปุ่นตะเนียเกียบไรสอก่อนลูกบ้านเถื่อก้าอมเปียวนิวดอลบองปอนขมายในขนมสกหนึ่งในกลายสกส้มเอาจุยโจรวมก่อสร้างศาลาเรียนบุญขนองเมียนใบบรรทุกเถื่ออมปีทมอเปราะกระเบื้องได้เมียนชมูธาศาลาปะทอมศึกษาสามกีขมายปิดผุบลูกสำหรับกบมาราโกมาไรประมาณเชียงใบรอยเนะสถิตในภูมิโอสไฟเล็กคมเปรกอยสรกกองเมียขัดกำปงจามในขัดธนูชนำปีปอนใบลูกม่อมโซนองดูบ้านก่อสร้างสเปียนมุ้ยสถิตในภูมิกอบระคมภูมิถมสรกเกียนสวายขัดกอนดาลตามสมนมปอรบบประชีพบรอดโดยซาไตสเปียนนุเมียนสะเพียบตรุดตรมบะใบได้บรรดาลอยเมียนกรุธนะดอลโกมาราโกมาไรก็โดยเชียประชีพบรอดดอกเตียได้ทวดดำน้ำในเลือดสปีนนูลูกม่อมสูนองดูบ้านจุ๊กจุลนึ่งกราลได้รวยรอลชีสถาโปรมีนตัวตึงประมวยไม้ก่อนละนึ่งบอลดาวิมวยร้อยดับประไม้ในทั้งไอตีประบุนคายกะกระดาชน้ำปีปอนบุญลูกม่อมสูนองดูบ้านสหกาชีมวยประเด็กประกุลหมอกมีดำใบกอสร้างสปีนสามกีมวยทวดอมปีทมอในภูมิเปรตโต้คายก่อนดาลได้เมียนประไว้ตัวตึงบุญไม้ก่อนละหนึ่งบ่อนดาวิดับพรำใบไม้สำหรับประชีพบรอดเงยสรุลของการเฟิร์ดดำนาก่อสร้างศาลาชอตินในชั้นปีป้อนประมุยลูกม่อมสุนองดูบ้านก่อสร้างศาลาชอตินหนึ่งดำกอลประพุทธปฏิมาจำนวนใบก่อนไหลสำหรับตุกจูนประชีพบรอดสมาตินสลหนึ่งเทือบนเตียนได้เมียนตีตังมวยศาลาชอตีนในภูมิกระสังปะเอ็มคมตรัดตงสรกอุดงคัดกำปุงสปือปีศาลาชอตีนในภูมิตัวกลางคมกลางเยื่อสรกสางคัดกันดาลใบศาลาชอตีนได้เมียนชั่วศาลาสามกีสันสมบนขมายปิดผุบลูกในภูมิตัวทนาวคมโกกีสรกเกียนสวายคาดกอนดาล
สดาสระหนึ่งปลายตึกในค่ายกักกระดาชน้ำปีป้อนพรำปีลูกม้อมโซนองดูบานช่วยสดาสระตึกติดตามสำนงปอระบบประชีพบรอดจำนวนประมวยภูมิได้ควักคัดตึกบริโภคหนึ่งปลาปลาสระตึกนุมีตุ่มหุ่มตัวตึงมวยร้อยมาเพย์ประมัยหนึ่งบอลดาวิมวยร้อยเก้าสิบประมัยสถิตในขนมภูมิตังโรเลียงคมเมปริงสกบาทีคัดกำปองจามลูกม้อมโซนองดูก็บ้านทั่วระบองปอดจงวิ่งสระนุพองได้ดาบใบตุบสกัดสัตว์ปีหันนะกลมเอาโจลุกลุยขนมสระนุในชั้นน้ำปีป้อนดอกบุญลูกม้อมโซนองดูบ้านจีปลอยตึกจำนวนใบใส่ใส่ตีมวยชั้นน้ำปีป้อนดอกบุญจีปลอยตึกได้เมียนปลอยใบร้อยใส่สับไม้ในภูมิสไลคุมสไฟรุมเปียสกบอสไซคัดกลมปุ่งสปือสายตีปีชั้นน้ำปีป้อนดับบุญจีปลายตึกได้เมียนปลาไว้พรำรอยไม้ในภูมิคณาตานุงคมสไฟรุมเปียสกบอสไซคัดกลมปุ่งสปือสายตีใบชั้นน้ำปีป้อนดับบุญจีปลายตึกได้เมียนปลาไว้ปีป้อนไม้ในภูมิเปรตอ่อนดงคมเลือกได้สกกอถมคัดกันดาลจีอ่อนดงตึกลูกม้อมสุนองดูบานจีอ่อนดงสนบหนึ่งอ่อนดงจีดักลู่จำนวนใบร้อยดับพรำอ่อนดงจูนเตอร์ปรอยเชียโปรดได้เมียนปัญหาควักขาดตึกปราประโดยเจี๋ยในคัดกอนดาลคัดกงปงสปือคัดตะไก่คัดกงปอดคัดสไฟเรียงคัดกงปงจามคัดกงปงฉนังหนึ่งคัดโพสัตละลูกม้อมสุนองดูบานติงเปียงมาสินเพลิงนึงมาสินบ่มตึกมวยจำนวนจูนตึกดอลประชีพโปรดในแคดกอนดาลนึงแคดกำปุงจามลูกม้อมสุนองดูบ้านทวดทอมยิตราปีดองตึกวัดปะน้ำนึงวัดจุบกอกีในทั้งไงตีดับคายมิถุนาชนำปีปอนปีลูกม้อมสุนองดูบ้านทวดทอมยิตราทมาจึงตึกบัวเชียประซองในวัดปะน้ำปรุมด้านขมายูนสถิตในขนมภูมิปะน้ำคมเปรจรีสกกอทมขัดกอนนาลได้เมียนจำไงเพลื้อมวยรอยพรำกิโลเมตรปีริจเทนีพนมปิงภูมิปะน้ำเชียภูมิระบบขมายก็ปนตายเมียนใต้ประเชียปรดยูนรูนเนื้อทั้งไงตีสามสิบมวยขายตกลาชน้ำปีป้อนพรำบุญลูกม้อมโซนองดูบ้านบัวเชียประซองเชียเลือกตีปีให้เกาะบ้านทวีทอมยิตราธมาจึงตือวัดจุบกอกีพนมดองเรจปรุมด้านขมายสีมสถิตในภูมิจุบกอกีคมอัมเปิลสกบันเตยอัมเปิลคาดอุดอมินเจยได้เมียนจำง่ายประมาณประมวยร้อยกิโลเมตรปีริจิเทนีพรุมปิงลูกม้อมโซนองดูบ้านโจรวมทวีเชียเนี่ยประดามบนดองให้บนปากาเรศไม่สามกีหนึ่งบนกะทันตีนจำนวนไซส์ประมวดอมน้อยสับรสทัวจูนดอลประเชียปูรอดร้องกรัวดอยตึกจุมนุนในชั้นน้ำมวยป้อนประมวลร้อยกายสับประมวยลูกม้อมสูนองดูบ้านจับดามดำนาคาบสับสายวิจุสมบกมุมในเป็นนุโลกก็บ้านจับดามช่วยสังครัวดอลเนกไกรกรอตุรกุฎดัดบายจนปีกาลูกเย่ลูกตาจะโจเรียกเมียนตีปังหนึ่งเนกเมียนจุมงือมวยจำนวนพองได้ในขนมชนำปีป้อนหนึ่งชนำปีป้อนปีเมียนครัวทอมชิดตึกจุมนวนอย่างคลังในขนมประเริเจนจักกัมพูชีโดยเจี๋ยริจเทียนนีพนมปิงคัดกอนดาลคัดเปรย์เวงคัดกัมปงจามคัดตาไก่นั่งแคดกุมปุงสปือลูกม้อมสุนองดูบานดักจุนจูนสเบียงเมียนโดยเชียองกอไตรเงียดไตรจ๋าตึกไตรตึกซีอิวประหกมีกันจอบนั่งทนำเป็ดจำนวนรบตาวนละดาวดักตามเพลย์ตึกดามใบช่วยสังครูประเชียปูรอดได้ขมิ้นตีลุมเนื้อขมิ้นจำในอาหารบริโภคเชียปิเซขมิ้นมุ้งนั่งสำเรียบบำเป็ดเจดามในขนมชั้นนำปีป้อนดับใบดาวซาแต่เมียนกรูทอมเชียตตึกจุมนุน
นึกน้องประริจีนาจักกัมพูชีลูกม้อมสุนองดูบันดักจึงจุนเสบียงเมียนองกอไตรเงียดไตรจ้าตึกไตรตึกซีอิวประหกมีกันจบหนึ่งน้ำเป็ดจำนวนรอบตาวน์ละดอยดักตามเพลกูกหนึ่งเพลตึกดำใบช่วยสังครัวประเชียบรอดควาจำในอาหาบริภูกเจียชรันกันไหลขนมไข่มวยจำนวนเมียนโดยเจียไงตีประมวยไข่ตุลาชนำปีป้อนดับใบใจเบียงจูนประเชียบรอดจำนวนใบร้อยห้าสิบกรุษาสัดขนมคมประก้อยสกองเมียไข่กำปองจามไงตีดับประบุนไข่ตุลาชนำปีป้อนดับใบใจเบียงจูนประเชียบรอดจำนวนปีร้อยเก้าสิบกรุษาขนมวัดสวรรค์แรงใสมกปีภูมิกองเมียกระหนึ่งภูมิกองเมียสัดขนมคมกบบันเตียสกรอเลียปีแคดกำปองฉนังไงตีมาเพยมวยไข่ตุลาชนำปีป้อนดับใบใจเบียงจูนประเชียบัวรอดจำนวนบุญร้อยกรุษาสัดในภูมิปะปรีคมบังดาวสกเปรสนัดแคดปรีแวงไงตีมาเพยปีไข่ตุลาชนำปีป้อนดับใบใจเบียงจูนประเชียบัวรอดจำนวนบุญภูมิได้เมียนจำนวนมวยร้อยหาสับกรุษาสถัดนึกน้องคมปรีกวมสรกองก็บุรีแค่ตะไกลทั้งไงตีมาเพยบุญคายตกลาชนำปีป้อนดับใบใจเบียงจูนประเชียบัวรอดจำนวนดับภูมิได้เมียนจำนวนประมวยร้อยกรุษาสถัดนึกคมหรือเวสรกก็สุดตินแค่กำปองจามทั้งไงตีมาเพยพรำคายตกลาชนำปีป้อนดับใบใจเบียงจูนประเชียบัวรอดจำนวนบุญร้อยสายสับกรุษาทัดนึกน้องภูมิเมซอประจันคมเมซอประจันสกเปียเรียงแคดปริเวงทั้งไงตีมาเพยประมวยไข่ตุลาชนำปีป้อนดับใบใจเบียงจูนประเชียบรอดจำนวนปีก่อนไลน์ได้เมียนจำง่ายปีพนมปิงสายสับกิโลเมตรเป็นปรกใจจำนวนบุญภูมิได้เมียนจำนวนปีร้อยห้าสิบพรำกรุษามกปีภูมิต้องตรลาดภูมิตึงภูมิจุนเลียดไดภูมิบังติงสถิตขนมคมตองตรลาดสรกสรีสันโทขัดกำปองจามเปิลโรซิลใจจำนวนบุญภูมิได้เมียนจำนวนปีร้อยห้าสิบบุญกรุษาได้มกปีภูมิปรำยามภูมิจึงดักภูมิจีปลายภูมิไดทกอสรกสรีสันโทขัดกำปองจามไงตีมาเพย์ปรำใบไข่ตกลาชนำปีปอนดับใบใจเบียงจูนประเชียบโปรดจำนวนบุญภูมิได้เมียนจำนวนปีร้อยสามสิบปรำใบกรุษาสถิตเนคมบารายสกสรีสันโทแคดกำปองจามทั้งไอตีมาเพย์ปรำบูนคายตุลาชนำปีป้อนดับใบใจเบียงจูนประเชียบโปรดจำนวนปีร้อยกรุษามกปีภูมิกำปองสำนังหนึ่งภูมิปูมเมียสถิตขนมคมเมียนสกจึงเปรย์แคดกำปองจามทั้งไอตีสามสิบคายตุลาชนำปีป้อนดับใบใจเบียงจูนประเชียบโปรดจำนวนปีก่อนไลน์เป็ดปรกใจจำนวนปีร้อยห้าสิบกรุษามกปีภูมิบารงหนึ่งภูมิขนาวกาสัตว์ขนมคมบารงสกฤตวิไอมแคดกอนดาลเปิลโรซิลใจจำนวนปีร้อยห้าสิบปีกรุษาทัดขนมสกสัตกอนดาลแคดกอนดาลทั้งไงตีมวยใครวิจการชนำปีป้อนดับใบใจเบียงจูนประเชียบโปรดจำนวนปีร้อยสามสิบบนกรุษามกปีภูมิกำปองรีบภูมิกอจันหนึ่งภูมิกำปองกระไดสถิตในขนมคมกำปองรีบสกก็สุดตึนแคดกำปองจามทั้งไงตีปีใครวิจการชนำปีป้อนดับใบใจเบียงจูนประเชียบัวรอดปรำภูมิได้เมียนจำนวนมวยร้อยห้าสิบปรำใบกรุษาสถิตขนมคมจุกใจสกบริจุลสาแคดตะไกลมกปีภูมิบันเตยสลักจำนวนมะเพยบุญกรุษามกปีภูมิสงไก่จัวจำนวน30กรุษามกปีภูมิอัญจานจำนวน22กรุษามกปีภูมิดารากุ้มจำนวน43กรุษามกปีภูมิใจจุกจำนวน39กรุษาថ្ងៃទី3ខែវិច្ឆិកាឆ្នាំ2013ចែកស្បៀងជូនប្រជាពលរដ្ឋចំនួន436กรุษาស្ថិតក្នុងឃុំល្វីស្រុកស៊ីធរកណ្ដាលខេត្តព្រៃវែងអំណោយសប្បុរសធម៌សម្រាប់យោធា
นตามบนดอยพรมแดนขมายสิมในชั้นปีปอนปรำใบชั้นปีปอนปรำบุญหนึ่งชั้นปีปอนดอกมวยในค่ายกักดาชั้นปีปอนปรำใบอมลงเป็นเมียนจุมลูในตามบนตัวพรมแดนขมายสิมระหดเมียนกับตุอาวุธบนดานเอาอยู่เทียขมายมวยจำนวนสลับหนึ่งร้องระบูลูกม้อมสุนองดูบันดักอมน้อยสับประสทอเมียนโดยจีองกอจำในอาหารเครื่องอบพกบริพกหนึ่งทนำแปดเจ็ดดามเติบดอลจูนโยเทียได้โชว์เชื่องนึกสายเตรียมประยุทธ์จูมุกนึกดำบอนปราสาทพระวิหารค่ายพระวิหารจำนวนใบหลืองมวยนึกไงที่ดับพรำใบค่ายกะกะดาชนำปีป้อนพรำใบจำนวนใบต้อนองกอปีนึกไงที่ดับพรำค่ายวิจกาชนำปีป้อนพรำใบจำนวนบุญต้อนองกอใบในทั้งไอติมาเพย์ขายกงเพียชนำปีป้อนปรำบุญจำนวนใบต้านองกอในทั้งไอติมาเพย์ขายวิจิกาชนำปีป้อนปรำใบลูกม้อมโซนองดูบ้านดักเบียงเตยจูนโยเทียได้โชว์เชื่องในดำบอนปราสาทตามมอนนึงปราสาทตากระบายขายอุดอมินเจลูกม้อมโซนองดูบ้านดักเบียงเตยจูนโยเทียปอลิประซองนึงใจประเชี่ยปรอดไกรกรอในดำบอนจุบกกีให้ดำบอนใจฉายคายอุดอมิญจีจำนวนใบเหลืองมวยในทั้งไอตีมวยคายกัญญาชนำปีป้อนปรำใบจำนวนปีต้านองกอปีในทั้งไอตีมาเพย์คายวิจิกาชนำปีป้อนปรำใบจำนวนปีต้านองกอใบในทั้งไอตีประมวยคายกะกระดาชนำปีป้อนปรำบุญจำนวนใบต้านองกอในทั้งไอตีดับบุญคายวิจิกาชนำปีป้อนปรำใบลูกม้อมสูนองดูบันยกอมน้อยเชียทวิกาเตยจูนครูซาโยเทียได้สลับในขนมสับมรภูมิเวียนอันตรีแคดแปรวิเฮียจำนวนใบรูปขนมมวยครูซาตัวตัวบันทวิกาปรำร้อยดอลลาร์สหรัฐอเมริกหนึ่งดอลตึกประดอลโยเทียได้ร้องระบุในขนมสับมรภูมิปีรูปตีดขนมมะเนะมะเนะตัวตัวบันทวิกาปีร้อยห้าสิบดอลลาร์สหรัฐอเมริกในทั้งไงตีมวยขายกะกะดาชนำปีป้อนดอกมวยลูกมอมสูนองดูบันดักอมน้อยสับประสทอปีบองปอนขมายในปฏิกันนัดดาเมียนโดยเชี่ยองกอไตรเงียดไตรชาตึกไตรตึกสีอิ้วประหกมีกันจบละสะรบจำนวนประบุญตาวน์เตยใจจุนโยเทียได้ช่อจึงนึกสายเตรียมประยุทธ์จูมุกกาเปียดำบอนปราสาทตามอนนึงปราสาทตากระบายแคดอุดอมเมนจีយើងត្រូវហ៊ានលះបង់ខ្ពស់ដើម្បីទាមទារសិទ្ធិនិងសេរីភាពពីអ្នកមានអំណាចប្រសាសន៍លោកម៉មស៊ូណុងដូលោកម៉មស៊ូណុងដូត្រូវបានអាជ្ញាធរឃាត់ខ្លួនដាក់ពន្ធនាគារព្រៃសរចំនួន3លើកលើកទី1នៅថ្ងៃទី30ខែមករាឆ្នាំ2003លោកម៉មស៊ូណុងដូត្រូវរដ្ឋាភិបាលចាប់ឃាត់ខ្លួនដាក់ពន្ធនាគារព្រៃសរអស់រយៈពេល11ថ្ងៃពីបត់ចោតប្រកាន់ថាបានធ្វើការញុះញង់ឲ្យមានបាតកម្មប្រឆាំងស្ថានទូតសៀមនៅថ្ងៃទី11ខែកុម្ភៈឆ្នាំ2003ព្រះមហាក្សត្រនរោត្តមសីហនុបានលើកលែងទោសដល់លោកម៉មសុនងដូលើកទី2នៅថ្ងៃទី11ខែតុលាឆ្នាំ2005រហូតដល់ថ្ងៃទី17ខែមករាឆ្នាំ2006លោកម៉មសុនងដូត្រូវរដ្ឋាភិបាលចាប់ឃុំខ្លួននៅពន្ធនាគារព្រៃសរចំនួន99ថ្ងៃពីបទផ្សាយព័ត៌មានមិនពិតដែលលោកម៉មសុនងដូបានធ្វើបទសម្ភាសជាមួយលោកសៀនពេញសែប្រធានគណៈកម្មាធិការព្រំដែនខ្មែរនៅប្រទេសបារាំងស្ដីអំពីសិទ្ធិសញ្ញាបំពេញបន្ថែមឆ្នាំ1985ដែលសម្ដេចនាយករដ្ឋមន្ត្រីហ៊ុនសែនបានចុះសិទ្ធិសញ្ញាជាមួយយួនលើកទី3នៅថ្ងៃទី15ខែកក្កដាឆ្នាំ2012លោកម៉មសុនងដូត្រូវរដ្ឋាភិបាលប្តឹងឲ្យជាប់ពន្ធនាគារព្រៃសរចំនួន20ឆ្នាំពីបទអបគមនិងបង្កើតរដ្ឋក្នុងរដ្ឋក៏ប៉ុន្តែនៅថ្ងៃទី5ទី6ខែមីនាឆ្នាំ2013លោកម៉មសុនងដូត្រូវបានសាវនាការសាលាឧទ្ធរទម្លាក់ទម្ងន់ទោសមកត្រឹម5ឆ្នាំវិញហើយបានបដូរការចោទប្រកាន់ពីបត់អបគមមកបត់កັບព្រៃឈើវិញប
ชีวประวัติสังขัยประบอกลูกมอมสุนงดูได้เลี้ยงขยมบ้านจุ่มเรียบจูนในปีนี้จับใต้ปนเนี่ยเลี้ยงขยมส้มออกกุ้นหนึ่งส้มจุ่มเรียบเลีย